వదులు. నేనేమన్నా అడవలేనా? నేనేమన్నా చిన్నపిల్లలు అనుకుంటున్నావా? రైట్ వంగు. వదిలేమంటే వదిలేస్తావా? కొంచెం కూడా క్యారింగ్ లేదు, ఏం లేదు. పెళ్లి చేసుకొని ఏం చేస్తావు రా? నా బట్ట అమ్మా, నా బట్ట బండి వేసుకున్నాడమ్మా. అమ్మ చెప్తా ఉండు. అమ్మ నువ్వు బండికి వేసుకున్నావని. అరే ఏంట్రా ఇది? అమ్మ నన్ను బండికి వేసుకున్నాడమ్మా. ఏమైంది తల్లి? వాడెక్కడ వస్తున్నాడు నా బట్ట. ఏం చేసావా బాబుని? నేనేం చేయలేదక్క, ఆపిల్ల గుద్దుకునింది. అక్క ఎదురా బాలరాజు, ఎదురా ఉపయోగం దేశానికి నీ వల్ల ఏదన్నా పని చేసుకో.